প্রিয় ভিউয়ার্স সকল, ভালা আছইন নি হকল? আমরা অখন একটা ভিডিও দিরাম সিলেট নগরী থাকি। আপনারা জানইন যে 5টা পর্যন্ত সিলেটর টুকটাক কিছু দোকান দাকান খোলা থাকতে পারবো, মানুষ চলাচল করতা পারবা। 6টার ভিতরে মানুষ ঘরো যাইতা অইবো। এর লাগি আমরা 6টা 15ত আজকে এই ভিডিওটা আপনারারে দিরাম। সিলেট নগরীর অবস্থা এবং পরিস্থিতি কিতা, আপনারা অউ ভিডিও দেখিয়া বুঝতা পারবা। আপনারা যারা আছইন, তারারে অনুরোধ করমু শেয়ার করবা। আর সিলেটর হকল খবর পাওয়ার লাগি আমরার চ্যানেল সাবস্ক্রাইব করিয়া বেল আইকনো টিপা দি রাখবা, যাতে খবরগুলা মিস না যায়। আমরা সব সময় সময় উপযোগী ভিডিও দেই। তারই ধারাবাহিকতা আজকেও কিন্তু আমরা সময় উপযোগী ভিডিও বর্তমান সময় দিয়া যাইরাম। সিলেটর ম্যাগাজিন টিভি, আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারার গেছে সবসময় কৃতজ্ঞ। আপনারার ভালোবাসা এবং সহযোগিতা, পরামর্শ নিয়াও কিন্তু আমরা এই চ্যানেল চালাইয়া যাইরাম। এখন আছি আমরা একদম একটা point, city point, Sylhet নগরীর সিটি পয়েন্টো আমরা আছি। কুদরতুল্লাহ মার্কেটর সামনে এবং হাসান মার্কেটর সামনে সিটি ভবন, নগর ভবন যেটা, নগর ভবনর সামনে থাকি আমরা এই তিন চাইরটা রাস্তার মুখ আপনারারে দেখাইতাম পাররাম আমরা। তিন চাইরটা রাস্তার মুখ আপনারারে দেখাইরাম আমরা, আপনারা দেখিয়া বুঝতা পাররা। বর্তমানে আমরা আছি সিলেট বন্দর বাজার এলাকাত। আশা করি আপনারার ভালা লাগবো এই ভিডিওটা। এই পরিস্থিতি এবং অবস্থা এখন দেখিয়া আপনারা বুঝতা পাররা যে সিলেট নগরীর অবস্থা এবং পরিস্থিতি কিতা। হাসান মার্কেটর 1 নম্বর গেট দেখরা। আপনারা হকলরে ধন্যবাদ জানাইরাম যারা দেখছইন এবং যারা দেখছইন না, পরবর্তী দেখবা, তারা সবরে ধন্যবাদ, কৃতজ্ঞতা। আশা করি আপনারার এই দৃশ্যটা ভালা লাগের। এখনকুর সন্ধ্যার আগ মুহূর্ত, সন্ধ্যা 6টার উপরে বাজের, আমরা 6টা 15 মিনিটে আপনারার এই লাইভটা দেওয়ার চেষ্টা করছি। নগরীর অবস্থা এবং পরিস্থিতি আপনারার গেছে তুলিয়া ধরার চেষ্টা করছি। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। ছোট্ট এই ভিডিওটা আপনারা শেয়ার করবা, দেখবা সিলেট নগরীর আজকের 6টা 15র পরর অবস্থা। যেহেতু সারা বাংলাদেশে করোনা প্রতিরোধ চলের, সিলেট লকডাউন চলের, সেই লকডাউনর বর্তমান অবস্থা কিতা? যেহেতু 5টা পর্যন্ত বাজারহাট করা যাইব এবং কিছু দোকান দাকান খোলা যাইব, 5টার পরে কিন্তু সব বন্ধ করি দিতে অইব, 6টার ভিতরে ঘরো যাওয়ার কথা, সরকারি নির্দেশ। এই মুহূর্তে আমরা আপনারারে দেখাইরাম সিলেটর মূল প্রাণকেন্দ্র বন্দর বাজারর সামনে থাকি। সব বিষয়গুলা আমরা আপনারারে পানি সরবরাহ করা। আশা করি যাই হোক, তারা পানি সরবরাহ করলা, ভালা লাগলো। Thank you. Sylhet নগরীর কুদরতুল্লাহ মার্কেটর সামনে, সিটি পয়েন্টর সামনে আমরা আছি। ধন্যবাদ আপনারা হকলরে লগে থাকার লাগি। শেয়ার করবা ভিডিওটা বেশি করি, এবং করোনা প্রতিরোধে সিলেটর অবস্থা এবং পরিস্থিতি কিতা আমরা আপনারারে দেখানোর চেষ্টা করলাম। আমরা এখন উঠি যিমু, পরবর্তী ভিডিওগুলা দেখার আমন্ত্রণ রইল। দেখলা, এইন ছবি তুলছইন কিলা দেখছইন নি? এইন ছবি তুললা, এরা গাড়ি থাকি খাদ্য বিতরণ করে। তাইন অউ গাড়ি থাকি একটা প্যাকেট লইলা, লইয়া রিক্সা ড্রাইভাররে দিয়া তাইন ছবি তুলিলা। আল্লাহ, কতভাবে মানুষ প্রচার অওয়ার চেষ্টা কররা। এই যে, এই খাদ্যটা কিন্তু তাইন লইছইন, এই যে একটু আগে দেখলা একটা প্রাইভেট গাড়ি, প্রাইভেট গাড়ি থাকি তাইন লইছইন। এবং তাইন লইয়া দিছইন আবার রিক্সা ড্রাইভাররে দিয়া, তাইন ছবি তুললা, ছবি তুলিয়া এটা আছে হয়তো ফেসবুকো পোস্ট করবা যে তাইন খাদ্য বিতরণ কররা। আর নাইলে এখানো তো ছবি তুলা, আর আগে তাইন লইছইন খাবার খুঁজিয়া। তারা কিন্তু প্রাইভেট কার খাড়া করিয়া অউ মহিলারে দিছিল। এই যে দেখরা একজন মহিলা বনো, এই মহিলারে অউ সময় তাইন খুঁজছইন, খুঁজার পরে একটা দিলাইছে তাইনরে। আর তাইন ইটা দিয়া আরোজনরে দিয়া ছবি তুলিলা। যাই হোক, আপনারা ভালা থাকুক, আমরা বিদায় নিলাম গিয়া, আবার কথা অইব, দেখা অইব, আল্লাহ হাফেজ।